కడప జిల్లా బద్వేల్లో ఈ నెల 17వ తేదీన ముఖ్యమంత్రి చంద్రబాబు నాయుడు పర్యటన సందర్భంగా బద్వేల్లో నిర్వహించే బహిరంగ సభ అలాగే బాలాయపల్లిలో ఏర్పాటు చేసిన గ్రామ దర్శిని కార్యక్రమానికి అధికారులు నాయకులు అన్ని ఏర్పాట్లు పూర్తి చేశారు. ముందుగా బాలాయపల్లిలో ఏర్పాటు చేసిన గ్రామ దర్శినిలో ముఖ్యమంత్రి ప్రజలతో ముఖాముఖి కార్యక్రమంలో పాల్గొంటారు. అనంతరం మధ్యాహ్నం బద్వేల్లో వీరారెడ్డి కళాశాలలో బహిరంగ సభ ఉంటుందని అధికారులు తెలిపారు. అయితే గత కొద్ది రోజుల నుంచి బద్వేల్లో వర్షాలు కురవడంతో ముఖ్యమంత్రి పర్యటన కొనసాగుతుందా లేదా అన్న సందిగ్ధతలో అటు అధికారులు ఇటు తెలుగుదేశం పార్టీ నాయకులు కార్యకర్తలు ఉన్నారు. देखिए हो रहा कैंसल प्रेजेंट परिस्थिति